나 머리 봐. 바보 머리 됐어. 바람이 너무 많이 불어서. 아. 와 저기 산 봐봐. 아 머리카락. 보일라. 꺾어 숨어라. 머리카락 보일라. 아! 목을 졸랐어. 네. 마스크 너무 답답해. 아이스크림 사 먹을까? 갑자기? 아이스크림 먹을까? 어디서? 와 여기도 일부러 장사하려고 이렇게 한 거야. 응. 여기까지 바닷물 안 들어오나 보다. 우리 손 잡았다. 짚라인 아 나 저거 타고 싶어. 짚라인? 웬만해. 너무 비싸. 너무 비싸. 비싸지. 항상 이렇게 너를 바라만 받아서 말할까. 때려. 안 때렸어. 아 정말 폭력적이야. 내가? 응. 아닌데 이렇게 사람 이거 봐봐. 싸우네. 목 조르는 거 봐봐. 나 죽일라고 해. 무슨 소리야. 안아주는 거지. 공룡알은 뭐야? 어? 공룡알은 뭐야? 그거 있잖아 공룡알. 그게 뭐야? 찹쌀 도너츠. 동그란 건데 안에 뭐 앙금 같은 게 들어있는 거. 뭔지 모르겠다. 오늘도 잘 놀다 갑니다. 우리 여기 있다가 어, 너무 금방 가. 더 있다 가고 싶어? 더 있다 갈 수가 없잖아 근데. 왜냐면 저 해상 탐방로도 닫혀 있어서 못 가는 거야 우리. 즐거운 추억 하나. 다음에 또 만나요. 딩동댕. 머리 왜 그래? 머리가 이상해. 바람에 너무 눌렸어. 말렸어. 날렸어. 즐거운 추억 하나. 다음에 또 만나요. 한하계 비치. 즐거운 추억 하나. 다음에 또 만나요. 멋있지요? 멋있지요? 일로 가야 돼요 우리. 이리로 가야 돼. 이리로 왔는데요? 일로 가도 되는데 여기 오르막이니까 일로 가자 그냥. 멋있지요? 아우. 먹고 싶은 건 많은데 뭐 먹고 싶어? 살이 자꾸 찌잖아. 뭐 먹고 싶어? 아, 난 닭꼬치가 자꾸 먹고 생각나. 싶은 거 하나씩 말하게 하자고. 난 닭꼬치. 난 떡볶이. 어디서 먹을까? 아니 하나씩 말하기로 하자고. 닭꼬치. 말한 거 빼고. 아, 그렇게 먹고 싶은 게 없어? 나? 어. 그 닭볶음탕. 대체적으로 탕수육. 닭이 먹고 싶구나. 탕수육. 나는 취엔. 난 탕수육은 어떻게 먹어? 취엔 어? 탕수육. 한번 전화해봐. 그리고 또